މަކީޓާ. މަކީޓާ. އައްސަލާމު ޢަލައިކުމް. ނައްކާރަ ސީޒަން 2ގެ އެންމެ ފަހު އެޕިސޯޑަށް ހުރިހާ ބެލުންތެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. ފަހު އެޕިސޯޑު ވީމަ ހަމަ ގައިމުވެސް ވަރަށް ހާއްސަ ކޮށްލާނަމޭ ސައިފްގެ ހިތުގަ އެބަ. އެހެންކަމުން ހަމަ ތިބޭފުޅުންނަށް ފެންނަވަރުގެ ފާހަގަ ވާވަރުގެ ބޮޑެތި ތަފާތުތަކެއް މިއަދުގެ ޕްރޮގްރާމުން ފެންނާނެ. އެންމެ ފުރަތަމަ ޕްރޮގްރާމް ފަށާނީވެސް ހަމަ މުޅިން ތަފާތުކޮށް މިދިޔަ ހުރިހާ ދުވަސްތަކާ ތަފާތު ރަހައެއް ތިބޭފުޅުންނަށް ދައްކާލަމުން. މިއޮތީ 14:38ގެ ލަވައެއް. މި ލަވަޔަކީ ހަމަ ވަރަށް ހާއްސަ ލަވައެއް، ތިބޭފުޅުން ބައްލަވާލެއްވީމަ އެނގޭނެ. މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ނޫކޮކާ. ފަތިހުގެ ހަނދުވަރު މަތިން ފެނި ދަތިކަން ފިލުވޭނެބާ. މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ރަންކޮކާ. މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ނޫކޮކާ. ނަލަ ރިހި އަލި ހަނދުވަރުގާ. ނަލަ ރިހި އަލި ހަނދުވަރުގާ. އެ ފަނޑު މީރަން ކުލަ ދެފިޔަޔަށް ލިބިގެން ވީ ނޫކޮކާ. އެ މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ނޫކޮކާ. މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ރަންކޮކާ. މާމަލުގެ ވަހާއި ފޮނި. މާމަލުގެ ވަހާއި ފޮނި. ޔާގޫތުގެ ކުލަ އެ ދެލޮލަށް ލިބިގެން ވީ ނޫކޮކާ. އެ މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ނޫކޮކާ. މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ރަންކޮކާ. ނަލަ ރިހި އަލި ހަނދުވަރުގާ. ނަލަ ރިހި އަލި ހަނދުވަރުގާ. އެ ފަނޑު މީރަން ކުލަ ދެފިޔަޔަށް ލިބިގެން ވީ ނޫކޮކާ. އެ މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ނޫކޮކާ. މަތިވެރި ތުނި ލާލު ފަދަ ދީލަތިވީ ތުނި ރަންކޮކާ. ފެހި ފެހި އާޒާދީ. ފަރިވާތީ ވާދީ. ފެހި ފެހި އާޒާދީ. އުއްމަތް ވެގެން ޖަރީ ޤައުމީ ރޫޙު. އުއްމަތް ވެގެން ޖަރީ ޤައުމީ ރޫޙު. ފަރިވާތީ ވާދީ. ފަރިވާތީ ވާދީ. ފެހި ފެހި އާޒާދީ. ފެހި ފެހި އާޒާދީ. ފެހި ފެހި އާޒާދީ. ވަޠަނުގެ ޝަހީދުންނަށް ޤައުމީ ބަޠަލު. ވާދީ ވާދީ. އެ ވާންއުޅޭ އެއްކަލަ ގޮތް، މަ ބުނާ ގޮތް، ދެ ފުށް ގޮތް، އެއްކަލަ ގޮތް، ވާންއުޅޭ، މަ ބުނާ ގޮތް، ދެ ފުށް ގޮތް، އެއްކަލަ ގޮތް. މި އެޕިސޯޑުގެ މެހެމާނެއްގެ ގޮތުން ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެނީ 34ގެ ދެ ކުދިން. ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭން މިއުޅެނީ 34އިން. އެއީ ބޮޑުބެރު ގުރޫޕެއް ކަމުގަ ވިޔަސް ބޮޑުބެރު ގުރޫޕް ވިޔަފާރީގެ ގޮތުން އެ ގުރޫޕުގެ ކަންތައްތައް އެ ދާއިރާއަށް ނިކުމެ ވިޔަފާރީގެ ގޮތުން ލާރި ހޯދަން މި ކުރާ މަސައްކަތާ ބެހޭ ކުޑަކުޑަކޮށް ނަމަވެސް ތިބޭފުޅުންނާ މައުލޫމާތު ގެނެސްދެވޭތޯ. އެގޮތުން އަޅުގަނޑާ އެކީގަ މި ތިބީ މުސްފަހު އަދި ހާމިމް، އާއްމު ނަމުން ނަމަ މުސީ އަދި ތުސި. މި ހަމަ ވަރަށް ގާތް ދެ ކުދިން، ހަމަ ސައިފްގެ ވަރަށް ގާތް ދެ ކުދިން. އަނެއް ފުރަތަމަ އަހާލަން ބޭނުންވަނީ 34ގެ ކަންތައްތައް ކިހިނެއްތަ؟ މިހާރު ދެން ކޮވިޑަށް ފަހު މި އަންނަނީ އަނެއް އެއްކޮށް ރަނގަޅެކޭސް ނުބުނެވޭނެ. ރިކަވަރީ ސްޓޭޖް. ރިކަވަރީ ސްޓޭޖް. ދެން ހަމަ މަޑުމަޑުން ފިރުކިފަ މިހާރު މި ދަނީ އަނެއްކާވެސް. ދެން އަސްލު މުސީ، އަނެއް ބޮޑުބެރު ޖެހުމަކީ އެއްކަލަ ކީކޭ ބުނާނެ، އާމްދަނީއެއް ހޯދުމުގެ ގޮތުން ކުރަން ރަނގަޅު ކަމެކޭ އެއްވެސް އިރެއްގަ ހިތަށް އަރާތަ ނޫނީ ކިހިނެއް؟ ކުރިން އަސްލު، ކޮވިޑު ކުރިން އަސްލު ރަނގަޅު ހަމަ އިނގޭ. ދެން ކޮވިޑު ފަހުން ވަރަށް އަދި ހަމަ ދަށްކޮށް މިދަނީ. ދެން ކޮވިޑު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެގެން އައިސް ހަމަ ވަރަށް ގިނަ ވިޔަފާރިތަކަށް އޭގެ އަސަރު ކޮށް އަދި އޭގެން އަރާ ނުގަނެވިގެން މިއުޅެނީ. ދެން ކޮވިޑުގެ ކުރިން، މިސާލަކަށް އާމްދަނީއެކޭ ތިބުނާ ގޮތަށް ގަނޑަކަށް ކިހާ ވަރެއްގެ އިންކަމެއް ބޮޑުބެރު ޖަހައިގެން، ހަމައެކަނި ބެރު ޖަހައިގެން ލިބޭ؟ ހަމަ ފުދޭ ވަރެއްގެ އިންކަމެއް އަސްލު ލިބޭ ހަމަ. އެއީ ކޮވިޑުގެ ކުރިން އެންމެ ފުރަތަމަ 34 އުފެދިގެން އައި ދުވަހުން ފެށިގެން ވެސް ހަމަ ސްޓޫޑިއޯއެއް ނަގައިގެން އަނެއް ހަމަ ސްޓޫޑިއޯ ކުލި ދައްކާ ހަމަ އެހެން ހަރަދުތައްކޮށް އަނެއްކާ ކުދިންނަށް ވެސް ހަމަ މި ހަމަ ރަނގަޅު އެއްޗެއް ދެވޭ ވަރު ވޭ. އެކަމް ކޮވިޑަށް ފަހު މިހާރު ހަމަ ކުރިން ބުނިހެން ފިރުކިފަ މިއުޅެނީ. މިހާރު ސްޓޫޑިއޯ ވެސް ނެތް. ވާހަކައަކީ އަނެއް މިހާރަކު ކުރިން އެ ލިބޭ ވަރަކަށް ނުލިބޭ. އާމްދަނީއެއް ލިބޭ ގޮތެއް ނުވޭ އަސްލު. އޯކޭ، ދެން އުއްމީދަކީ ކޮވިޑުން އަރައިގަނެ ހުރިހާ ވިޔަފާރިތަކެއް ވެސް، ކުދި ވިޔަފާރިތަކެއް ވެސް އަދި ހަމަ މި ކަހަލަ މުނިފޫހިފިލުމުގެ ދާއިރާގަ އުޅޭ ފަރާތްތަކަށް ވެސް މިކަމުން އަރައިގަނެވި ކުރީގެ އެ އާމްދަނީ ލިބޭނެ ގޮތެއް އިޔާދަވެގެން ދިޔުން. ދެން މި ނައްކާރަ ޕްރޮގްރާމަށް އައިމަ ވާނެ ގޮތަކީ އޮންނާނެ ކުޑަކޮށް ކުއިޒު ކަހަލަ އެއްޗެހި އިނގޭ. ދެމީހުންނަށް ދެ ސުވާލު ކޮށްލާނެ އިނގޭ. ވަރަށް ޖެނެރަލް ސުވާލެއް މިއޮތީ. މާލޭގަ ހުންނަ އޮތެންޓިކް މޯލްޑިވްސްގެ ފިހާރަ ހުންނަނީ ކޮން މަގެއްގަ؟ އޯކިޑް މަގު. އަދި ފުރުސަތު ނޫނީ ތިން ޗޮއިސް ވެސް އެބައިނޭ. އޯކިޑް މަގުގެ. އޯކިޑް މަގުގެ އިންނަނީ. ވަރަށް ގިނަ ދަންތަ؟ ވަރަށް ގިނައިން އެތާ ދޮރުމަތިން ދުއްވޭ ދެން. އެއީ މައްސަލަ އެހެންވީރު ބަލާލެވޭއިރުގަ ފިހާރައިން ފެންނަނީ ކޮން ކަހަލަ މުދަލެއް؟ ރާއްޖޭގެ އުފެއްދުންތައް ބޮޑަށް އެތަނުން. ވަރަށް ރަނގަޅު. މި މައުލޫމާތު އެބަހުރި. އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމަށް އަންނަ ވަރަށް ގިނަ ބޭފުޅުންނާ މިދިޔަ ސީޒަންގެ ޕްރޮގްރާމަށް ގުޅާލާ ބޭފުޅުންނާ ކުރާ ސުވާލެއް. އެކަމް ވަރަށް މަދު ބޭފުޅަކަށް އަސްލު އޮތެންޓިކް ފިހާރައާ ބެހޭގޮތުން މި އިނގެނީ. ދެން މުސީއަށް މީނީ ހަމަ ކުޑަކުޑަ ސުވާލެއް އިނގޭ. ސީޑް ބައި ބީސީސީ އަކީ ކީއްކުރާ ތަނެއް؟ ބީސީސީ އަކީ ބިޒްނަސް ސެންޓަރ. ތުސި އެނގޭ؟ މުސީއަށް ފުރަތަމަ އިނގޭ. ތިން ޗޮއިސް އެބައި. ވިޔަފާރި ރަޖިސްޓްރީ ކޮށްދޭ އޮފީހެއް، ބިޒްނަސް ސްކޫލެއް، ސީގަ މީދީ ކުދި ވިޔަފާރިތަކަށް ހާއްސަކޮށްގެން ގާއިމްކޮށްފައިވާ އޮފީސް މާހައުލެއް. ސީޑް ބައި ބީސީސީ. ސީ. ސީ. ރަނގަޅޭ. ޖަވާބު ރަނގަޅު. ހަމަގައިމު ސައިފް ކިޔާދީގެނެއް ނޫން. ހަމަ ޔަގީން ނުކިޔާދެންކަން. މިދެމީހުންނަށް ޖަވާބު ނުބައިވޭތޯ ވެސް ނުކިޔާދޭން އަސްލުގަ މީނީ އިނގޭ. ދެން އަނެއްކާވެސް ގުރޫޕާ ބެހޭގޮތުން ސުވާލު ކޮށްލާނަން. ދެން އުއްމީދު ކުރަންތަ މިހާރު ދެން މި އޮތް ފައްތަރުގަ ގުރޫޕަށް އަދި މި ބުނާހެން އިތުރު އިންކަމްތަކެއް ލިބި މި ކުރީގެ ރޫޓީންއަށް އެނބުރި ދާނެ ކަމަށް އުއްމީދު ކުރެވޭތަ؟ އެ ކުލަވަރެއް އެބަ ފެނޭތަ ނޫނީ؟ އުއްމީދަކީ އެއީ ދެން އަނެއް ހަމަ މަޑުމަޑުން އަބަ ހަމަ އުއްމީދު ކުރެވޭ އެކަމަށް ދޯ ފެނޭ އަބަ ކުލަވަރު. ރަނގަޅުވޭ. ރަނގަޅުވޭ އެކަމު އަސްލު ރަނގަޅު ވާންޖެހޭ ސްޕީޑަކަށް ނޫން. އެކަމު މަޑުމަޑުން ރަނގަޅު ވާނެ ކަމަށް އުއްމީދުކޮށްގެން ރަނގަޅުވާ މަންޒަރު ފެނޭ. އެހެންވީމަ ރަނގަޅު. ދެން އަސްލު މި ނައްކާރައަކީ އަޅުގަނޑު ހުރިހާ އެޕިސޯޑެއްގެ ތިބޭފުޅުންނަށް އޮއްވަޅުގަނޑެއް ގެނެސްދިން ޕްރޮގްރާމެއް. އެކަމަކު މި ޕްރޮގްރާމްގަ ހާއްސަ އިތުރު ކަންތައްތަކެއް ހުރުމުގެ ސަބަބުން އަޅުގަނޑު އެބައިވެސް އުނިކޮށްލާ މިއޮތީ. އެކަމަކު އަދި އެބަ އެއް ގޭމް އިނގޭ. ދެ ގޭމެއް އެބަ. އެއް ގޭމަކީ މިހާރު އާއްމުކޮށް ވާހަކަ ދައްކާއިރުގަ މި ބޭނުން ކުރެވެނީ އޮޅިގެން ނަމަވެސް ނޫނީ ގަސްތުގަ ނަމަވެސް ނޫނީ ނޭނގޭތީ ނަމަވެސް އިނގިރޭސި ބަސްތަކެއް ދޯ. އާއްމުކޮށް އެކި ކަންތައްތަކުގަ ބޭނުން ކުރާ ޓާމްތަކެއްގެ ގޮތުގަ. އެކަމު ވިޔަފާރީގަ މިހެން ބޭނުންކުރާ ޓާމްތަކެއް އެބަހުރި ދިވެހި ލަފްޒުތަކެއް އުފައްދާފަ އިނގޭ މި ފަހުން ހަމަ. ދެން އެތަނުން ލަފްޒެއް ބުނާނަން، ދެން ދެމީހުން ޑިސްކަސް ކޮށްފަ ވިޔަސް އޯކޭ، އޭގެ މާނަ ދޭހަވަނީ ކިހިނެއްތޯ ބުނެދޭން އިނގޭ. ލާމަ. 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 ހީވަނީ ކިހިނެއް؟ ލާބަ، ލާބަޔަކީ މަންފާ. ލާބަ މަންފާއަކީ ފައިދާ. އެއީ އެހެންމަ އޭގެ އިދިކޮޅު ކަމަށް ބަލަމާ، އެ ފައިދާ ނުވުން. ނޫން، ނޫން. ދެން ތީ ވިސްނި ގޮތް ގޯހެއް ވެސް ނޫން. އެކަމަކު ލާމައިގެ މާނަޔަކަށް މި އޮންނަނީ މުދަލުގެ އަގު ބޮޑު ވުމުން މުދަލުގެ އަގު ރަނގަޅު ކުރުމަށްޓަކާ ހިންގުމުގަ ނެރެގެން އުޅޭ ފައިސާގެ އަދަދު މަދުކުރުން. މިގޮތަށް ހަދަނީ ފައިސާގެ އަގު ހިފެހެއްޓުމަށްޓަކާ. މިސާލަކަށް އެއްޗެއް އަގު ބޮޑުވެގެން ދިޔައިމަ ގިނަ ފައިސާ ޗާޕުކޮށްފިޔާމު އިންފްލޭޝަންއާ މިކަހަލަ ކަންތައްތަކެއް އަންނާނެ ދޯ. އެހެންވީމަ މި ބަލަނީ ދެން ފަހަރަކުން އިނގޭނެ ކަމަށް އިނގޭ. ލާމައޭ މީހަކު ބުނެފިއްޔާމު އެއީ މީހަކަށް ކިޔާ ނަމެއް ނޫން. ކޮބާ ލާމައަކީ؟ ލާމައަކީ އެއްކަ ހުސެންގެ ލާދަ. ލާދައަކީ ކޮބާ؟ އެއީ އިންފްލޭޝަން. ލާމަ އިނގޭ، އިނގޭ މިހާރު އެކަމް ކިޔާދޭން މިވަގުތު ނޭނގެ. ލާމައަކީ މި އެއްޗެއްގެ އަގު ބޮޑުވާން ފެށުމުގެ ސަބަބުން އިތުރު ލާރިތަކެއް ޗާޕުކޮށްގެން ދައުރުކުރަން ނުފެށުން. އެ ހިފެހެއްޓުން ދޯ، ހިފެހެއްޓުމަށްޓަކާ މުދަލުގެ އަގު ބޮޑުވުމުން މުދަލުގެ އަގު ރަނގަޅުކުރުމަށްޓަކާ ހިންގުމަށް ނެރެގެން އުޅޭ ފައިސާގެ އަދަދު މަދުކުރުން. އެއީ ހަމަ ސީދާ ތަފްސީލީ މާނައަކީ. އަދި އެބަ އެއް ގޭމު، މި ގޭމް ހަމަ މި ފުލުފުލުން މި ދަނީ ގޭމުތައް ދޯ. މި ގޭމުގަ މި ހަދަންޖެހޭ ގޮތަކީ ހަމަ ވިޔަފާރިއާ ގުޅޭ އިނގިރޭސި ލަފްޒެއް މި ދެނީ އިނގޭ. އިންވެސްޓްމަންޓް. އިންވެސްޓްމަންޓް މި ބަހަށް ބަލައިގެން 30 ސިކުންތު ތެރޭގަ ހިފަހައްޓާލިސް އޯކޭ. 30 ސިކުންތު ތެރޭގަ އެންމެ ގިނަ ބަސް ހަދަން މި އިނގޭ. މި ޖައްސަނީ ގަޑި. އިންވެސްޓްމަންޓުގެ އެހެރަ އަކުރުތައް ބޭނުންކޮށްގެން އިތުރު ކުދި ކުދި ބަސް ހަދަން. ސްޓާޓް. މެން. އިން. ދޭއް. ވެސްޓް. ތިނެއް. ޓެންޓް. ހަތަރެއް. މެންޓް. މެންޓަކީ ކޯޗެއް؟ ވެންޓް. އާ، ވެންޓް ރަނގަޅު. ނެޓް. އީސްޓް. ނެޓް. އީސްޓް ވެސް ނުކިޔަންތަ؟ ނެޓް. ޓެން. ޓެން. ނެޓްސް. މުސީ ހާދަ ރަނގަޅު. ނެޓްސް. މެންސް. މެންސް. 22 ސިކުންތު. ސްޓެމް. ސްޓެމް. މުސީ. މުސީ، މުސީ. MET މެޓު. މުސީ ޗާންސް ދީގެން. MET މެޓު، METS މެޓްސް. އާ، އޯކޭ. 30 ސިކުންތު ހަމަވި، ހަމަވިއިރު 13 ބަސް ހަދާފި. ދެމީހުން ވެގެން އޭގެ ތެރެއިން މެޖޯރިޓީ. މުސީ ކުޅެވޭ. މުސީ ކުޅެން ގޭމް. މީ ރަނގަޅޭ. މީ އަސްލު މީ ވެސް ހަމަ މި ޕްރޮގްރާމުގަ އެންމެ ބަހެއް ނެހެދި ވެސް ދިޔަ 30 ސިކުންތު ދީގެން. ހަމަ ތި ބަސް. ހަމަ އެކި ބަސް ބަސް ދޭ. އެކަމް މި ދެން ވަރަށް ފަސޭހަ ވެސް ބަހަކަށް ކަންނޭ މި ދިމާވީ. ދެން ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ވެސް އޮންނާނެ ހަމަ ވަރަށް ހާއްސަ އައިޓަމެއް. އަދި އެއްފަހަރު ހަމަ ފެށުމުގެ ގޮތުން ގެނެސްދިން ލަވައެއް ވުރެ ވެސް ފުރިހަމަ ލަވައެއް ގެނެސްދޭނަން. މި އޭގެ ކުރިން އެންމެ ފަހު ސުވާލުގެ ގޮތުން، އަސްލު ބޮޑުބެރު ޖެހުން ވިޔަފާރިއެއްގެ ގޮތުން ކުރަން ބޭނުންވާ ތިބެދާނެ އަދި ތިޔަވުރެސް މިސާލަކަށް ޅަ އުމުރުގެ ކުދިން ނޫނީ ހަމަ ހަރުވަރުގެ ބަޔަކު ވެސް އެކަން އަލުން ފަށަން ބޭނުންވާ ބަޔަކަށް ދޭނީ ކޮންކަހަލަ ނަސޭހަތެއް؟ ހަމަ ރަނގަޅު ކަމެކޭ މިކަން ކުރާ ހިތުން ހަމަ ކޮށްފި ކަމަށް ވަންޏާ ހަމަ ރަނގަޅު އިންކަމެއް ވެސް އަސްލު ލިބޭނެ. މިހާރު ވާގޮތަކީ އަސްލު އަނެއް މި ކަމަށް މިވަގުތު އެންމެން ވެސް ދެކޭ ގޮތަކީ މިހާރު އެއީ އެއްވެސް ކަހަލަ އިންކަމެއް ލިބޭ ކަމެއް ނޫނޭ، ހޮބީއަކަށް ކުރާ ކަމެކޭ. އެހެންވީމަ ގިނަ ފަހަރު ޕޭރެންޓްސް ވެސް އެހާ އޯކޭ ނޫން ކަންނޭނގެ އަސްލު މިކަން ކުރަން ކުދިން ދާކަށެއް. އެކަމު މިކަމަށް ހަމަ ހުސްވެގެން މިކަން ކުރަން ޖެހޭ ގޮތަށް ކޮށްފިޔާމުން އެ ވަޒީފާއަކަށް ނުގޮސް މިކަމުން ވެސް ހަމަ ލާރި ހެދޭނެ ވަރު ކަމެކޭ މިކަމަކީ. ފަހު ސުވާލެއް ކިޔާފަ ސުވާލެއް ކުރިޔަސް މިހާރު އަނެއްކާ އިތުރު ސުވާލު އުފެދިއްޖެ ހިތުގަ އިނގޭ. މިހާރު 1438ގެ މި ލަވަ ވެސް މި ޕްރޮގްރާމްގެ ފެނިގެން ގޮއްސަ ދެން ހަމަ 1438 ލީޑު ކުރަން އުޅޭ ކުދިންގެ ތެރެއިން ދެ ކުއްޖަކު މިތާގަ މި ގުރޫޕް ހިނގާ ގޮތުގެ ވާހަކަ ދައްކާ މިތާ ނަގަން ބައެއް މީހުން އެއްކަލަ ބެރު ޖަހަން މިމީހުން ގެންދަން ވެއްޖެ. ދެން ކިހިނެއް ހަދަން ޖެހޭ؟ ފޭސްބުކްގަ އިންނާނެ 1438 ހަމަ SAADHA. ކެޕިޓަލް އެއްޗެއް އިންނާނެ ދޯ؟ ކެޕިޓަލް އީ. ކެޕިޓަލް އީ. ފޭސްބުކް ޕޭޖު. ފޭސްބުކް ޕޭޖް އެންމެ ފަސޭހަ. ފޭސްބުކް ޕޭޖްގަ އިންނާނެ ހަމަ ގުޅޭނެ ނަންބަރެއް. އިންސްޓަގްރާމްގަ އިންނާނެ ހަމަ ގުޅޭނެ ނަންބަރެއް. ހަމަ އިންސްޓަގްރާމްގަ ފޭސްބުކްގަ އިންނާނެ 1438. އޭގެން ހަމަ ކޮންޓެކްޓް ކޮށްލައިގެން ކުރިއަށް ގެންދެވޭނެ. ދެން އަނެއް ގްރޫޕްގެ ޕަރފޯމަންސްތައް މިސާލަކަށް މި ބައެއް ފަހަރު ވެޑިންސް ނޫނިޔާމު ހިތާނީ ކާ މިކަ ތަފާތު އެކި އޮކޭޝަންތައް އެބަހުރި، ބާތްޑޭ ޕާޓީ. ދެން އެގޮތަށް ކޮން ކަހަލަ އިވެންޓުތަކަށް އެންމެ ގިނައިން މި ދަނީ ނޫނިޔާމު ކޮން އިވެންޓުތަކަށް ކުޅެދެނީ؟ އަނެއްހެން ކުޅެދޭނަން ހަމަ މިސާލަކަށް ކޮންމެ ކަހަލަ އިވެންޓެއްގަސް އަސްލު. އެކަމު ގިނަ މި ދެވެނީ ދެން އަންނާނެ ހިތާނީ ސީޒަން، ސީޒަން ތެރޭގަ ހަމަ ބޮޑަށް ހިތާނީ އެއްޗެހި ދެން. ދެން ވެޑިން، ބާތްޑޭ ޕާޓީ، ދެން ހަމަ އަނެއް ރޯދަޔާ ކައިރިކޮށްލާފަ އަންނާނެ ފުދޭވަރަކަށް މި މާހެފުން. އެކަހަލަ ޝޯތައް ދެން އާއްމުކޮށް މި އަންނަނީ. އެހެންވީމަ ބާކީ ފުރުސަތު ލިބިއްޖިއްޔާ ނުކުޅޭނެ ކަހަލަ އިވެންޓެއް ނާންނާނެ. އޮފީހެއްގެ އެނިވާސަރީ ވިޔަސް ދެ ހަމަ މީހަކު. ކޮންމެ ކަހަލަ އިވެންޓެއް ވިޔަސް ހަމަ ދެ މީހަކު ވަރިވާން ވެގެން ބެރު ޖަހާލަން ބުންޏަސް ހަމަ އަޅުގަނޑުމެން ދާނަން. އެހެންވީމަ ވަރަށް ރަނގަޅު. ދެން އުއްމީދަކީ ހަމަ ކުރިން ތި ދެއްކި ވާހަކައިގަ ތި ބުނިހެން ކޮވިޑް އައިސްގެން މިހާރު ބެރު ގުރޫޕަށް އައިސް ތި އޮތް ހީނަރުކަން ފިލާ ގޮސް އިތުރު އިންކަމްތަކެއް ލިބޭނެ މަގުތަކެއް ފަހިވެ. ދެން މި ބެރު ޖެހުމަކީ ވެސް އަސްލު ތި ބުނިހެން މުޖްތަމަޢު ގަބޫލު ކުރާ އާމްދަނީ ލިބޭ ކަމެއްކަން ދައްކާދޭން ކުދިބަޔަކު އެބަ ތިބި. އެހެންވީމަ އެކަން ގަބޫލުކޮށް އެކަމުގެ ތެރެއަށް ނިކުންނަން އަލަށް ކުދިބަޔަކު ބޭނުންވާ ކަމުގަ ވަނީ ކަމުގަ ވަންޏާ ވެސް ހަމަ މި ގްރޫޕަށް ޖޮއިން ކުރުމުގެ ފުރުސަތު، އެއީ އަދި ވަރަށް މުހިންމު ސުވާލެއް. ވާހަކަ އަސްލު ބުނެލަން ވެގެން މިހާރު މިސާލަކަށް އަލަށް ބޭނުންވެފަ ތިބޭ ކުދިން ހަމަ އުޅޭނެ، އުޅެދާނެއްނު ހަމަ އުޅޭނެ. އެހެންވީމަ އެ ކުދިންނަށް ވެސް އެބައޮތޭ ފުރުސަތު ހަމަ ޝޯއެއް އަނެއް ބުކް ކޮށްލަން ގުޅާ އުސޫލުން ހަމަ އެ ކުދިންނަށް ގުޅާލެވިދާނެ. ހަމަ ފޭސްބުކް އިންނާނެ ނަންބަރު ވެސް. ނޫނީ ފޭސްބުކަށް މެސެޖެއް ކޮށްލައިގެން ވެސް ހަމަ. ތިމަންނައަކީ ނަށާ ކުއްޖެކޭ. ނަށާ ކުއްޖެކޭ. ދެން ހަމަ މިކޮޅަށް ގެނެސް އޮޑިޝަން ކޮށްލައިގެން ހަމަ. ގިނަ ފަހަރު އަނެއްހެން މާ ބޮޑަށް ޓެލެންޓު ނެތްކަމުގަ ވިޔަސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ފުރުސަތު ދޭނަން އޭރަށް ހަމަ އެކަން ކުރާ ހިތްވަންޏާމު އެކަންތައް. ދެން ގުރޫޕުން އޮންނާނެތަ އެކުދިންނަށް ދަސްކޮށްދިނުމާ؟ ހަމަ މިހާރު މި ގުރޫޕްގަ ތިބި އަނެއް އުޅޭނެ ހަމަ ދޯ އެއްވެސް ވަރަކަށް އަނެއް މިކަން ނުކޮށް. ހަމަ އެކަމް ހަމަ އަޅުގަނޑުމެން ކައިރިއަށް އައިސް ދަސްކޮށްގެން މިކަން ކުރާ ކުދިން. މިހާރު އަސްލު އަނެއް ސައިފް ބޮޑުބެރާ ދުރުގަ އުޅޭތީ މި ސުވާލު މި ބައެއް މީހުން ހިތަށް އަރާފާނެ ދެން މީނަސް މި ބެރު ޖެހި މީހެކޭ. ދެން މީނަ މި ސުވާލުތައް މި ކުރީ އެކަމް. މީނަ ދުރު ބައެއް ނޫނޭ. ދުރު ބައެއް ނޫނޭ. އެކަމް އަސްލު ހަމަ ހަގީގަތުގައި ބޮޑުބެރާ ވަރަށް ބޮޑު ތަނުން ދުރުގަ މިހާރު މި އުޅެނީ. އެހެންވެގެން އަސްލު މި ސުވާލުތައް މި ކުރީ އަނެއްކާ ބެލުންތެރިންނަށް މި ސުވާލުތަކުގެ ޖަވާބު ހަމަ މުހިއްމު ވާނެތީވެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ޕްރޮގްރާމަށް ދެކުދިން އައިސް ދިނީތީވެ އިނގޭ. ހަމަ ތި ކުޅެދިން ލަވަތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ ކުރިއަށް އޮތްތަނުގަ ކާމިޔާބީއަށް އެދެނީ. މިހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން. ސީޒަން 2އަށް ތި ދެއްވި ތަރުހީބަށް އަދި ޓީވީ ބެއްލުމުގަ ތި ހޭދަކުރި ވަގުތުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން، މި ސީޒަން ވެސް ނިންމާލުމުން ތިބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަސްތަކެއް އެދެމުން ސައިފް ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. އަހާ ހިތްދޭ އާ އުފާ ފުރާލާ، ބަހާރު މިއައީ އުފަލުން ހެމުން ނަށާލާ. އަހާ ހިތްދޭ އާ އުފާ ފުރާލާ، ބަހާރު މިއައީ އުފަލުން ހެމުން ނަށާލާ. ފަޒާ ތެރޭ އުދުހޭ ދޫނިތައް ގޮވާލާ، ބަހާރު މިއައީ އުފަލުން ހެމުން ނަށާލާ. ފަތިހު ހަމަ ހިމޭންކަމުގަ ޝަބުނަމު އެދިން ފިނިކަން. ހަމަ ހިމޭންކަމުގަ ޝަބުނަމު އެދިން ފިނިކަން. ދަތިކަމެއް ކަމަށް ނުހިތާ ފޮޅިލި ރީތި ހާމާތާ. ކަމެއް ކަމަށް ނުހިތާ ފޮޅިލި ރީތި ހާމާތާ. ފަތުރުވާ ހުވަނދު ހީލާ ރޯޅި އައިސް ކިޔާލާ. ފަތުރުވާ ހުވަނދު ހީލާ ރޯޅި އައިސް ކިޔާލާ. އީދޭ އާ އުފާ ފުރާލާ. އަހަ ފަޒާ ތެރޭ އުދުހޭ ދޫނިތައް ގޮވާލާ. އަދުވަމާ ހެހިން ހެޔޮކޮށް މިތުރުނޭ އަބަދު އެކުގަ. ގިނަ ޒަމާންތަކަށް ދެމިވާ އެކުވެރިންތަކެއް ކަމުގަ. މީ އަމާންކަމޭ ބުނަމު މަރުޙަބާ ކިޔާލާ. މީ އަމާންކަމޭ ބުނަމު މަރުޙަބާ ކިޔާލާ. އީދޭ އާ އުފާ ފުރާލާ. ފަޒާ ތެރޭ އުދުހޭ ދޫނިތައް ގޮވާލާ. ތިކަން ފިލާނެ ތި ގޯސް ބިރުތަކުން އުފާ ލިބުމުން. ނިދި ފިލާ ކޮވެލި ހާލާ ރާގުގާ ކިޔާލާ. ނިދި ފިލާ ކޮވެލި ހާލާ ރާގުގާ ކިޔާލާ. ހާ އީދޭ ހާ އުފާ ފުރާލާ. ފަޒާ ތެރޭ އުދުހޭ ދޫނިތައް ގޮވާލާ. އޭ ބަހާރު މިއައީ އުފަލުން. އާ އެންމެ އެކީ ނަށާލާ. އޭ އުފަލުން ހެމުން ނަށާލާ. އާ އެންމެ އެކީ ނަށާލާ. އޭ އުފަލުން ހެމުން ނަށާލާ. އޭ އެންމެ އެކީ ނަށާލާ.